హాయ్ అండి. నా పేరు విరజ. మా నాన్నగారి పేరు ఏడీజీ శ్రీనివాస శాస్త్రి గారు. మేము బంటుమిల్లి నుంచి ఇక్కడ జాయిన్ అవ్వడం జరిగింది. ఫస్ట్ మా నాన్నగారు సెప్టెంబర్ 3 తారీఖున కొంచెం అన్‌కాన్షియస్ అయ్యి కింద పడిపోవడం జరిగింది. మేము దాని గురించి మధు సూపర్ స్పెషాలిటీ హాస్పిటల్ మచిలీపట్నం తీసుకొనెళ్ళాము. అక్కడ డాక్టర్ స్కాన్స్ అవన్నీ చేసి అది ఆయనకి తలలో రక్తస్రావం అయింది. బ్లీడ్‌గా మాకు చెప్పారు. మేము వెంటనే ట్రీట్మెంట్ కోసం అక్కడ అడ్మిట్ చేయడం జరిగింది. అక్కడ అడ్మిట్ చేసిన తర్వాత ఒక 3, 4 డేస్ కాన్షియస్‌గా ఉండి మెల్లగా అన్‌కాన్షియస్‌లోకి వెళ్ళిపోతున్నారాయన. వెళ్ళగానే మధుసూదన్ రావు గారు మమ్మల్ని మచిలీపట్నం నుంచి విజయవాడ షిఫ్ట్ అవ్వమనడం జరిగింది. ఆ తర్వాత మా నాన్నగారు కూడా మంచిగా ట్రీట్మెంట్‌కి రెస్పాండ్ అయ్యి, ఇప్పుడు మేము డిశ్చార్జ్ అయ్యి వెళ్తున్నాము. మా కమాండ్స్ అన్నీ ఆయన విని రెస్పాండ్ అవుతున్నారు. వి ఆర్ సో గ్రేట్‌ఫుల్ ఫర్ మధుసూదన్ రావు గారు అండ్ హిస్ టీమ్. థాంక్ యూ మధు సూపర్ స్పెషాలిటీ హాస్పిటల్స్ విజయవాడ.